진보하지만 아주도 한 번 소리채야라! 안녕하세요 래퍼 키썸이라고 합니다 그리고 이분은 저를 도와주시는 도비라고 합니다 안녕하세요 앞으로 잘 될 거니까 많이 지켜봐 주시고요 와 춥다 그쵸? 뭔 놈의 벙벙축제가 이렇게 춥지? 겨울식지 아닌가요? 너무 시원해요 콜드 이쁘게 보이려고 바지 너무 짧은 거 입을 것 같고 안 보이죠 여기? 다행이다 물 한잔 하라고 아 총장님이세요? 총장님 속에 신나? 혹시 총장님 좀 이따 얘기할게요 다음 곡은 바로 디디 오름이라는 노래고요 힙합 그루브를 하니까 이렇게 느껴주세요 여러분 알겠죠? 이렇게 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 느껴주시면 돼요 여러분? 오케이 렛츠고 렛츠고 예예 김똥이 왜 못진 척하지마 오케이 렛츠고 어 꽤 와 에이 아 아 에이 아 에이 에이 어 덕분에 개무처럼 무시해지 불어만 데리고 갈 곳은 세제 찍히기 전 안 가나 시즌 미리 준비해 얘기 싹 다 틀어 주인 없는 빈지 조카도 모두 양해를 해야 돼 네 성공은 이젠 내 차례 평소도 너도 내 가게 적어도 반해만은 되게 반해 배꼽은 기지 계속 손 줄어 저 위로 뻗어 달리거나 멈추거나 둘 중 하나 나 다 그렇어 매일 날 잘 쉬리 어른 쉬리 어른 부처 넘버 투 든 디 에어 이 끝에 쉬리 어른 내 아들 쉬리 어른 쉬리 어른 부처 넘버 투 에어 이 끝에 온 안녕 내 이름은 키썸이라고 해 널 봤던 사람들 난 미쳤다고 해 그 난 가끔 미친 영각 기도해 근데 사람들 내가 길을 기도해 나 필요하고 싫어하죠 같이 랩 질 만해 난 가리하고 싫어 나 욕을 같이 랩만해 불아버지 별 불길 찍었지 너 나 볼래 누구도 날 못 건드려 I'm motherfucking monster 쉬리 어른 매일 날 잘 쉬리 어른 쉬리 어른 쉬리 어른 부처 넘버 투 누구 чи 에어 이 끝에 온 쉬리 어른 내 아들 쉬리 어른 쉬리 어른 부처 넘버 Credit 누구 chron迷 해외 힙합필 충분하네 우리 아주대 주대주대 아주대 아주대 감사합니다.